一架由廣東海豐開往香港嘅直通巴士，星期日下晝同電單車相撞，鏟上石壆翻側，造成1死33傷。傷者當中包括30個香港人，部分傷者已經轉送返嚟香港。李國豪報導。係啦，小心啊！車禍中嘅傷者晚上陸續返到香港，由救護車送到北區醫院治療。部分人傷勢較重，要用頸箍固定頭部。喺網上嘅圖片可以睇到，意外之後巴士翻側，消防員打爛車頭玻璃救出傷者，電單車亦都撞到變形，路邊有血跡。出事嘅直通巴士屬冠忠巴士，巴士公司話星期日下晝2點幾，載住40幾人嘅直通巴由海豐縣開返香港，經過梅龍鎮3個輔路段，因為閃避電單車發生意外。個司機報告俾我哋嗰個同事聽啦，就係佢閃避架摩托車。咁咧就剎車嘅車就可能天雨路滑，就擺咗上去嗰個膊，就跟住反咗啦。大部分嘅傷者被送往海豐縣澎湃紀念醫院，院方話傷者年齡介乎7至79歲，有傷者內出血，大部分人將會出院返香港。現在在我們醫院的傷者有31位，4位是屬於重傷的，傷情不同，有2位是顱骨顱底骨的骨折。但是呢，現在顱內還沒有出血的情況，就有2位的，1位是屬於肺挫傷的，有1位的可能是皮破裂的。入境處駐粵辦嘅職員已經到咗當地協助傷者。亞寬頻電視記者李國豪報導。